హాయ్ ఫ్రెండ్స్ ఈ వీడియోలో నేను మీకు చెప్పదలుచుకున్నటువంటి అంశం ఏంటంటే మనం ఈ స్మార్ట్ టీవీస్కి వాడుతున్నటువంటి ఆడియో సౌండ్ బార్స్, డోల్బీ ఆడియో, డిజిటల్ సౌండ్ బార్స్ ఇవన్నీ కూడా మనం ఏంటంటే వాటికి బ్లూటూత్ కనెక్షన్ ఉన్నా కూడా మనకు మంచి క్వాలిటీ ఆడియోలో క్వాలిటీ రావాలంటే బ్లూటూత్ కనెక్షన్ కాకుండా అదే బ్లూటూత్ లేకుండా వైర్ కనెక్షన్తోనే మనం యూజ్ చేసుకోవాల్సి ఉంటుంది, కేబుల్ కనెక్షన్తో. అలాగైతేనే మనకు ఆడియోలో క్వాలిటీ అనేది బాగుంటుంది. ఇదివరకే ఒక సర్వేలో అయితే తేలడం జరిగింది. ఈ అంశాన్ని మీకు చెప్దామని వీడియో చేస్తున్నాను అన్నమాట. సో డాల్బీ ఆడియో సౌండ్ బార్స్ కానీ ఇంకేమన్నా హోమ్ థియేటర్స్, ముఖ్యంగా హోమ్ థియేటర్స్ బ్లూటూత్ కనెక్షన్ కూడా ఇస్తున్నాము. సో ఈ బ్లూటూత్ కనెక్షన్లో మనకి ఆడియోలో క్వాలిటీ చాలా వరకు తగ్గుతుంది. సో దీన్ని బట్టి మనం ఏమనుకుంటామంటే సో ఈ బ్రాండ్లో మనకి ఈ ఐటెం అనేది బాగాలేదు అని సందేహం వస్తుంది. కాకపోతే ప్రాబ్లం వచ్చేసి బ్లూటూత్లో అనమాట. బ్లూటూత్ కనెక్షన్లో ఈ ప్రాబ్లం అయితే చాలా వరకు ఉంది. సో సాధ్యమైనంత వరకు మనము కేబుల్ కనెక్షన్తోనే ఈ డాల్బీ ఆడియో, డిజిటల్ సౌండ్ బార్స్ ఇవన్నీ కూడా ఉపయోగించుకోవాలని ఈ వీడియోలో నేను మీకు తెలియజేస్తున్నాను.